గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. హాయ్ ఫ్రెండ్స్, ఇది ఢిల్లీలోని కుతుబ్ మీనార్. చాలా ఎక్స్ట్రాడినరీ చారిత్రాత్మక కట్టడం. చాలా బాగుంటుందండి. ఇది ఒకసారైనా చూడాలి. ఇలాంటి ప్రదేశం ఎన్నో సంవత్సరాలు అయి ఉంటుంది కట్టడం, కానీ ఇప్పటికీ కూడా చెక్కు చెదరలేదు. చాలా ఎక్స్ట్రాడినరీ కట్టడం అండి ఇది ఒకటి. ఈసారి ఎవరైనా మీరు టూరిజం వెళ్ళేటప్పుడు ఈ ప్లేస్ని మాత్రం మిస్ అవ్వకుండా చూడండి. చాలా బాగుంటుంది. ప్రతిరోజు కొన్ని వేల మంది పర్యాటకులు వస్తున్నారు. ఓకే, థ్యాంక్ యూ వెరీ మచ్.